안녕하세요. 박재민 원장입니다. 오늘 이제 단열 작업이랑 좀 연관 현상이 있는 건데, 단열은 이제 스티로폴하고 이제 뭐 틈새를 막는 이런 밀폐 작업으로 이루어지는데, 오늘은 그 중에서도 이제 틈새를 메꾸거나 막는 방법을 보여드리려고. 사용할 수 있는 거는 우레탄 폼하고 실리콘 이렇게 두 가지가 있습니다. 사실 이 두 개는 뭐 다 해결된다고 할 수 있죠. 일단 틈새들을 좀 보실까요? 일단 이 뒤에가 이제 외벽이기 때문에 단열재를 지금 넣는 과정인데, 틈새들을 보시면 일단 이런 데도 다 틈새죠. 요 알바와 스티로폴 사이에 이런 틈새, 그 다음에 다시 요 콘크리트와 알바 사이 요 틈새, 이런 데도 다 틈새죠. 그리고 보시면 이렇게 불안정하게 밀착된 구멍이 상당히 많죠. 이런 데서 바람이 이제 송송 들어옵니다. 이런 데는 이제 우레탄 폼으로 해줄 거고, 보시면 이렇게 배관 때문에 불가피하게 스티로폴이 못 들어간 부분, 이건 남는 부분이죠. 이런 부분들. 그 다음에 이런 하단부 다 틈새예요. 여기도 보시면 여기 거의 외부에 햇빛이 들어올 정도로 보이죠. 그만큼 이제 통해 있다는 거거든요. 어쨌든 이 면 자체를 이제 우레탄 폼과 실리콘으로 한번 밀폐를 해보려고. 일단은 뭐 만능이죠. 뭐 폼만 있으면 뭐 우레탄 폼이고요. 단열재 역할을 해줍니다. 우레탄 폼이고, 이거를 이제 쏴서 메꾸는 거를 이제 총진하는데, 일단 기본적으로 웬만한 틈새는 다 우레탄 폼으로 메꿀 수가 있어요. 메꿔주는 거예요. 한번 일단 넓은 부분부터 한번 메꿔볼게요. 요 폼 건에 강약을 좀 잘 조절해줘야 돼요. 너무 세게 누르면 이렇게 되죠. 여기 좀 폼건에 따라서 좀 폼건이 좀 비싸고 좋은 거는 상당히 이게 좀 부드럽게 싸져요. 일단 이렇게 넓은 부분들은 다 폼으로 메꿔줍니다. 마치 스티로폴이 연결된 것처럼. 비유가 아주 좋았죠. 이렇게 위아래로 좀 흔들어주는 이유는, 그 넓은 부분 같은 경우에는 골고루 이제 폼이 들어가라고 약간 이제 좀 움직여주면서 싸주는 거예요. 좀 좁은 부분은 이렇게 좀 깊숙이 찔러서 폼을 싸주면 저 안쪽까지 폼이 좀 잘 들어갈 수가 있겠죠. 지금 상당히 많이 들어가고 있어요. 안에 구멍으로 다 들어가고 있는데. 자, 여기 외부에 접한 부분. 일단 안에부터 그냥 시원하게 싸줄게요. 엄청 많이 들어간 거예요. 폼은 두 가지 역할을 해주는데, 첫째는 이제 단열하고 이런 효과도 있지만, 두 번째는 이제 접착 효과도 있어요. 그래서 이 갈바 같은 경우에 지금 용접으로 몇 군데만 이제 고정이 돼 있는 거거든요. 하지만 이 폼을 충진해줌으로 인해서 콘크리트와 이 갈바가 일단 다 이 접착력이 생기는 거예요. 이 폼으로 인해서.
애매한 데는 많이 싸서 좀 흘러나오게. 자, 이런 식으로 청진을 해주는 거예요. 폼이 쏘고 나면 부풀어 올라요. 그러면서 이제 부피가 커지는데, 어쨌든 이 갈바보다 더 튀어나오게 되면 나중에 여기 하판이드 석고를 박을 때 걸리작거리잖아요. 그거까지 감안해서 두께를 조금 조절해주는 게, 부피를 조절해주는 게 좋아요. 나중에 이제 커팅을 하지 않게. 왜냐면 일단 커팅을 하게 되면 그 안에 이제 기포라든지 이런 부분들이 또 다 생기기 때문에 이제 바람이 또 들어갈 수가 있거든요. 그래서 이 부푸는 걸 감안해서 충전을 해주는 게 가장 좋습니다. 여기 같은 경우 이제 깊이가 여유가 있기 때문에 비교적 넉넉하게 싸줘도 아무리 부풀어 올라도 튀어나오지는 않을 거예요. 이런 식으로. 이렇게 천천히 싸주는 이유는 알차게 쏘기 위해서입니다. 알차게. 빨리 쏘면 겉으로는 이제 잘 싸진 것처럼 보이는데 이 폼 사이사이에 이제 기포가 좀 많이 생길 수가 있어요. 그러면 이제 단열 효과가 떨어지는 거죠. 최대한 좀 알차게 쏘기 위해서 천천히 해서 싸주는 거예요. 이런 사이도 폼으로 다 메꿔줄 수가 있죠. 이렇게 말씀하시는 분들도 있을 것 같아요. 뭐 틈 없이 이제 빡빡하게 해서 잘 끼워 넣으면 되지, 뭐 틈을 만들어서 폼을 쏘냐. 지금 시간에 이제 그거와는 별개로 어쨌든 틈이 있을 때 이런 메꾸는 과정을 보여드리는 겁니다. 이거를 꽉 잠그게 되면 이제 폼이 안 나오는 거고, 살짝만 돌려주면 입구가 작아져서, 그러니까 이걸 아무리 세게 눌러도 조금만 나와요. 이런 식으로. 근데 꽉 눌러야 되는 거죠. 근데 이걸 풀르게 되면, 꽉 누르면 세게 나옵니다. 그러니까 이거 조절하는 부분이에요. 이걸로 해야 돼요. 용량이 엄청 많은가 봐요. 용량이 엄청 많은가 봐요. 용량이요? 네. 여기 한 요 정도 다 쓰면 하나면 뭐 될 듯 말 듯 한. 근데 저 옆에 땅이 넓기 때문에 저런 데는 이제 엄청 많이 써요. 그리고 폼을 얼만큼 이게 안쪽까지 내가 깊숙이 싸주느냐에 따라서 용량이 이제 많이 들어갈 수가 있는데, 최대한 깊숙이 싸주는 게 좋아요. 겉에만 이렇게 싹 싸주면 얼마 안 들어가겠지만 단열력이 그만큼 떨어지기 때문에. 내가 이제 너무 지저분해져서 한 번씩 닦아줘야 돼요. 고든 다음에는 이제 칼로 긁어주면 되는데, 그 전에는 이게 끈적끈적한 거 있으니까 닦아주면
좁은 부분이 힘든 부분이에요. 이게 항문 기본적인 두께가 있기 때문에 여기는 이제 어쨌든 안으로 안 들어가서 천천히 싸주면서 뒤로 이제 좀 들어가는 듯하게 이런 식으로 이제 싸줘야 돼요. 이런 식으로 쌌습니다. 완전 좁은 부분은 실리콘 꼬다리를 이용할 수도 있는데요. 이렇게 좀 해서 얇게 펴줍니다. 이런 식으로. 이게 어느 정도 이제 깔때기 효과가 되는 거죠. 이런 식으로 꽂아주면 입구가 좁기 때문에 이런 식으로 안에까지 들어갈 수가 있는 거예요. 확실히 많이 들어가죠, 아까보다. 이렇게 되면 이제 헛방에 겉에만 되기 때문에 효과가 없는 거예요. 그러니까 천천히 싸줘야 돼요. 사실 이런 게 짜증나요. 참 쏘기 진짜 귀찮고 보기도 좀 짜증나죠. 네, 이런 부분을 이제 그냥 넘어가느냐 안 넘어가느냐가 사실 단열의 큰 적이죠. 귀찮다고 그냥 넘어가면 단열 자체가 의미가 없어지는 거죠. 밀폐가 안 되기 때문에. 폼을 다 쓰기 시작했어요. 이걸 다 쓴 김에 교체하는 요령 한번 보여드릴게요. 일단 이 방향으로 해서 폼을 쏘는 건데 어느 정도 다 썼다 싶으면 돌린 다음에 가스를 끝까지 빼주세요. 그냥 마음을 좀 비우고 가스가 안 나올 때까지. 꽤 오래 나오거든요, 가스가. 점점 이제 사그라들죠, 소리가. 거의 이제 앞에 보시면 나오지도 않고 있죠. 이렇게 가스를 다 뺀 상태에서 폼을 분리하면 얘가 많이 나오지가 않아요. 보시면 한 이 정도 나오죠. 이게 아니고 바로 빼면 이 안에 있던 그 폼이 다 이제 역류하거든요. 예전 제 영상 보시면 한번 아실 겁니다. 이 상태면은 상당히 양호한 거예요.
이 상태에서 이제 새 걸로 교체하려고 하면 바로 꽂아도 되는데 얘를 바로 꽂는 과정에서 이게 이 폼이 새어 나오면서 이 주변에 묻게 되거든요. 한번 보여드릴게요. 이제 꽂았다고 치고 이런 상황이면 아이고 얘는 지금 흘러나온 건데 어찌됐든 아까 그 입구 부분에 있던 그 폼이 눌리면서 이제 여기에 계속 묻게 되는 거예요. 그러면서 나중에 체결이 잘 안 되고 이제 고장 나거든요. 아까 그 상태에서 항상 이 클리너 가져다니셔야 돼요. 이렇게 몇 번만 딱 뿌려주시고 딱 없어지죠. 아까 가스를 다 빼고 클리너 몇 번만 뿌려주고 그 상태에서 체결해 주시면 깔끔하게 오랫동안 유지해서 쓰실 수 있어요. 포인트는 가스를 빼주는 거. 그 다음에 항상 꽂은 다음에 폼은 흔들어줘야 됩니다. 많이 나오는 거 딱 봐도 여기 같은 경우에는 이 기둥 안에가 철거부위라서 막 우들투들하고 막 불빛이 가기 때문에 이렇게 틈이 발생할 수밖에 없어요. 이 갈비를 붙여서 시공한다고 해도 딱 붙지도 않고 그냥 뭐냐면 어쨌든 이런 폼으로 메꿔줘야 된다는 거예요. 이 폼으로 메꿔서 꼭 그 마무리를 해줘야만 단열의 효과가 확실히 생기는 겁니다. 예를 들어 뭐 목수 반장님이 메꾸지 말고 그냥 해. 그러면 어쩔 수 없겠죠. 말이 없어요. 질문을 좀 해줘. 질문할 게 없어요, 반장님. 너무 설명을 잘 해주셔서. 네. 여기 한번 보시죠. 여기는 지금 이제 이 바닥에 맞춰서 그려져 있잖아요. 이런 데는 땜빵을 해줘야 돼요. 땜빵을 이게 지금 묻혔습니다. 폼을 보시면 끈적끈적하죠. 카메라에 좀 묻히면 표가 나려나요? 나가겠죠. 네. 이게 묻으면 참 이게 곤욕스러워요. 특히나 이제 손에는 장갑 버리면 되는데 옷에 묻어버리면 옷에 묻으면 어떻게 돼요? 이거는 뭐 지울 수가 없습니다. 근데 만약에 여기 묻었다 그대로 놔둬야 돼요. 굳을 때까지. 굳은 다음에 띄는 게 일단 가장 현명해요. 근데 문지르는 순간 그건 끝나는 겁니다. 이렇게 클리너가 있으면 닦아주면 좋아요. 됐죠? 그래도 끈적한 건 남아있습니다. 이거 주변에 튀기거나 하면 이게 묻을 가능성이 많아요. 지금 여기를 땜빵을 할 건데 바닥시골에 보시고 이렇게 했어요. 자, 여기서 어떻게 설명을 해드려야 되나?
지금 이제 여기다 이제 밑에를 쓰게 되는데, 이게 바닥이라고 치면 제가 이걸 이제 이렇게 넣을 거잖아요. 네. 이 부분이 딱 밀착이 안 돼요. 그럼 폼을 쏴도 이제 자세도 잘 안 나오고 틈이 좁기 때문에 어쨌든 힘들 것 같아요. 어떻게 이럴 때 어떻게 하냐면 미리 여기다 좀 싸놔요. 넉넉하게. 그 다음에 얘를 살포시 눌러주는 거죠. 이런 식으로. 그 다음에 이 사이에도 이제 폼이 있단 말이죠. 밑에 폼을 많이 사놨기 때문에 약간 유도리가 있어요. 유도리. 가까리 하거든요. 폼 사이로 이제 그렇기 때문에 이거는 왼쪽으로 밀착해. 안 되거든요, 이거. 이런 상황이 와도 포기하면 안 됩니다. 마지막 순간까지. 여기서 포기하는 순간 지금까지 한 건 다 헛수고가 되는 거예요. 한국주행 하고 유명한 말이 있는데. 지금까지 열심히 했는데 이 한 부분 때문에 대충 한다면 여기 열심히 하는 게 다 의미가 없어지겠죠. 마지막은 여기입니다. 여기 배관 때문에 생각보다 좀 넓게, 너무 넓게 땄어요. 이 정도만 땄어도 되는데 이 꺾인 부분 때문에 이대로 갔는데 있어요, 사실. 근데 어쨌든 뭐 폼이 있으니까, 위에 폼이 있으니까 이 뒷면도 살짝 들어가는 거죠. 거의 3D 프린터로 스티로폼을 만드는 것처럼 대단하지 않습니까? 뒤에도 살아있죠. 이런 부분은 사실 이렇게 한다고 해도 취약점이 될 수밖에 없어요. 일단 배관 바로 뒷부분도 어떤 막이 형성되는 게 아니기 때문에 사실 배관을 앞으로 좀 더 빼거나 정확히 계산해서 단열재가 뒤에 들어갈 수 있고 그랬으면 이제 가장 좋았을 텐데 사실 그렇게까지 계산해서 하면 좋긴 하겠죠. 근데 좀 현실적으로 좀 힘든 부분이 있습니다. 네, 그 정도까지는. 그렇기 때문에 그 정도만 이제 하는 걸로 사람이 하는 일이다 보니까 이런 일이 생길 수밖에 없어요. 이렇게 해서 이제 큰 구멍은 다 메꿨는데 제가 처음에 이제 실리콘도 말씀드렸는데 실리콘이 왜 필요하느냐, 이런 어중간한 데 여기 보시면 스티로폴 자체의 굴곡 때문에 그럴 수도 있고 이 갈바 자체가 위아래가 치수가 다를 수도 있고 어쨌든 그런 얌생이 같은 짧은 칼날 하나 들어갈 정도 이런 틈들이 있단 말이죠. 사실 이 안에까지 폼이 들어가면 정말 좋겠는데 사실 그러기는 쉽지는 않아요. 이럴 때 이 실리콘으로 이 틈새를 메꿔주는 겁니다. 애매합니다. 그런데 폼 들어가기도 힘들고. 여기서부터는 이제 빡빡하게 들어갔어요. 틈이 없어요. 이 우측도 여기 틈이, 여기 좀 틈이 있네.
전체를 다는 안 써줘도 되고 또는 애매한 틈이 있는 부분 이런 데가 지금 약간 취약점이 스티어콜이 뜯겨서 나가면서 아니면 각재에 눌린 부분 이런 애매한 틈새 이런 거 놓치고 싶죠 솔직히. 놓치고 싶습니다 인간적으로. 그냥 넘어가고 싶습니다 인간적으로 진짜. 이런 거 이제 것 같습니다. 네. 이렇게 내 틈을 다 메꿨는데요. 사실상 이렇게 메꾸는 작업은 바로 이제 합판을 덮기 전에 하는 게 가장 좋아요. 왜냐면 저렇게 어정쩡하게 흘러나온 애들 합판을 그냥 눌러버릴 수가 있거든요. 섞거든. 근데 시간이 지나면 어쨌든 쟤네들이 걸리기 때문에 칼로 다 제거를 해줘야 돼요. 그래서 타이밍 자체를 여기 이제 섞거든 MD든 뭐가 붙는다 하면 그걸 다 줄 자리를 준비를 해놓고 최종적으로 붙이기 전에 딱 테두리를 딱 싸주면 그 사이에 약간 말랑말랑해지거든요. 붙기 전에. 그때는 이제 싹 눌러버릴 수가 있어요. 그러면 굳이 칼질을 하지 않아도 단열도 좋고 시간도 절약할 수 있고 그 타이밍이 딱 좋습니다. 메꾸는 작업을. 그럼 반장님은 지금 칼질 해야겠네요? 칼질 해야죠. 왜냐하면 여기 또 전기선도 빼야 되고 이렇게 하기 때문에 이거 이제 굳을 때까지 놔뒀다가 칼질을 해야 됩니다. 걸리면. 어쨌든 오늘은 뭐 이렇게 단열재를 넣고 빈 공간들 폼으로 채우는 영상 보여드렸는데 도움이 되셨나요? 네. 네. 오늘 여기까지 하겠습니다. 감사합니다. 오늘 이제 단열 작업을 좀 보여드렸어요. 스티로폴을 빡빡하거나 아니면 아예 여유가 있거나 둘 중에 하나를 선택을 해서 채워준 다음에 지금 빈 공간을 이제 폼이라든지 실리콘으로 다 메꿔준 거고요. 보시면 조금 마음에 안 드는 부분이 뭐냐면 폼이 지금 벌써 부풀어 있잖아요. 이게 사실 좀 폼 잘 쏘시는 분들 이제 기술이에요. 얘는 지금 좀 많이 부풀었어요. 어느 정도 부풀을 것까지 감안해서 적당하게 예쁘게 튀어나오게 이렇게 폼을 싸주는 게 사실 좀 고급 기술이거든요. 근데 저는 기술이 조금 딸리기 때문에 넉넉하게 쌌습니다. 위에 보시면 이렇게 지저분하게 막 삐져나온 부분들 많이 있죠. 다 칼질해서 마감을 해야 돼요. 저는 이제 2번 일을 해야 됩니다. 어쨌든 오늘 이 단열 작업의 핵심은 그건 것 같아요. 일단 밀폐가 가장 중요하다는 거. 그 다음에 그 바늘 구멍에 보내는 속담 있잖아요. 뭐죠? 이런 거 뭐죠? 바늘 구멍이요? 네. 그런 건 처음 듣는 거. 바늘 구멍에 못 된다 이런 속담 있잖아요. 바늘 도둑이 소도둑 된다. 아니 그거 말고. 그거 말고 없어요. 아버지 무슨 구멍에 뭐가 된다 이런 속담 있지 않아요? 바늘 구멍에 바람 된다고? 맞아. 황소 바람 들어온다고? 네, 맞아. 바늘 구멍에 황소바람 들어온다. 있다니까. 모르니 그런 게 됐어요? 이거 바늘 구멍에 황소 같은 바람이 들어온다. 사실 밀폐랑 거짓말 같아. 그만큼 밀폐가 중요하다는 거. 비닐하우스 생각하면 딱 맞을 것 같아. 비닐하우스. 딱 밀폐만 되면 그 안에 얼마나 온실이 되고 합니까? 최대한 좀 밀폐를 시켜서 작업을 했고요. 네, 그것만 기억하시면
단열의 핵심은 좀 짚으실 거라고 생각합니다. 밀폐, 그 다음에 두 가지 중에 하나, 아예 빡빡하게 하든지 여유 있게 해서 폼, 맞는 폼으로 메꿔서 하든지, 그렇게 해서 오늘 영상 마치도록 하겠습니다. 감사합니다.